హాయ్ అందరికీ. ఇదే నా ఫస్ట్ ఇంటర్నేషనల్ జర్నీ. అది కూడా లాంగ్ జర్నీ. భయమేమి లేదు, కానీ కొంచెం అయితే సాడ్ ఫీల్ అయ్యాను. ఫ్యామిలీని వదిలి వెళ్తున్నాను కాబట్టి. బట్ అంతకన్నా ట్రిపుల్ హ్యాపీ ఫీల్ అయ్యా. ఎందుకంటే ఆఫ్టర్ లాంగ్ టైం మా ఆయన్ని మీట్ అవుతున్నా కదా అని. జర్నీ అయితే స్టార్ట్ అయింది. చాలా ఎక్సైటెడ్గా అనిపించింది, కానీ కాసేపటికి చాలా బోరింగ్గా కూడా అయ్యింది. ఇంకేముంది, కుంభకర్ణ మోడ్ ఆన్ డీప్ స్లీప్లోకి వెళ్ళిపోయాను. అసలు నేను జర్నీ చేస్తున్నానని కూడా ఫీల్ అవ్వలేదు. మధ్యలో ఇంకా దుబాయ్కి వచ్చాం. ఇంకా అక్కడ ల్యాండ్ అయ్యాము. మార్నింగ్ ఫ్లైట్ కాబట్టి ఇంకా పడుకునే ఉన్నాను. ఇంకా దుబాయ్ ఎయిర్పోర్ట్ చూద్దామా అని చెప్పేసి అనుకున్నా, కానీ ఆ హరివరిలో అసలు టైం లేదు. యాక్చువల్లీ ఐఎమ్ రన్నింగ్ అవుట్ ఆఫ్ టైం ఇంకో ఫ్లైట్ క్యాచ్ చేయడానికి. ఇంకా నెక్స్ట్ ఫ్లైట్కి బోర్డ్ అయ్యాను. ఇంకా స్టార్టింగ్ వెళ్ళగానే ఇంకా కాసేపటికే ఇంకా బోర్ ఫీల్ అయ్యాను. ఇంకా మూవీస్ చూద్దామని 2 to 3 మూవీస్ అయితే కంటిన్యూస్గా చూసా, కానీ అలా ఉంది. సో సబ్స్క్రైబ్ చేయండి.